พี่น้อง ข้อยพามาเบิ่งคู่รักวันวาเลนไทน์ ส่งดอกกุหลาบ มอบความสุข มอบความรักให้กัน โอ้ย ชนิดว่าคนโสดอิจฉา คนโสดอิจฉา คู่แรก บอย ศิริชัย กับแอน อรดี ผู้บ่าวบอยก็ส่งดอกกุหลาบช่อบักใหญ่ให้ซ้อแอนนี่พี่น้องเอ๋ย เพิ่นก็เขียนว่า รักต้องแสดงออก รักใครให้บอกรักอยู่บ่อยๆ AB สุขสันต์วันวาเลนไทน์นะครับ ทั้งหมดอยู่ในข้อความที่แนบไปกับช่อดอกไม้ โอ้ย ข้อยอยากอ่านข้อความ ข้อยอยากอ่านข้อความ ซ้อแอนบ่เอามาเปิดเผยแน่ติ ว่าอันเฮียบอยเขียนว่าจั่งใด เขียนหาซ้อแอน อีกคู่หนึ่ง บอสโนดกับคุณหมอกรวิน เป็นคู่รักที่สนุกสนานรื่นเริงบันเทิงศิลป์ เฮ็ดคลิปอิหยังออกมา โอ้ย คนหัวเราะตั้งแต่โคบๆ พี่น้องเอ๋ย เซอร์ไพรส์มาก ขอบคุณนะครับ หมอกรวิน ฮ่าฮ่า โอ้ย อยากหัวเด้อ แต่ขอบคุณนะ ว่าซั่นว่า ดอกไม้ดอกบักใหญ่ อุ้ย อ่อนซ้อนอ่อนซ้อน ความรักที่หลายคนอิจฉาระหว่างหมอกรวินกับบอสโนด พี่น้องเอ๋ย ตลกโปกฮา อีกคู่หนึ่ง อ้ายแมนพิสิทธิ์พล อ้ายแมนปายฟ้า อ้ายแมนพิสิทธิ์พงษ์ พี่น้องเอ๋ย กับครูเนย มีแต่คนอิจฉาครูเนย พี่น้องเอ๋ย ผู้ใดก็อยากเป็นแฟนอ้ายแมน เสียใจ อ้ายแมนมีครูเนยคนเดียวจ้า ครูเนย อันอ้ายแมนก็มาเขียน เป็นอีกครั้งที่ไม่ได้อยู่จับมือในวันพิเศษแบบนี้ แต่เธอคือสิ่งที่พิเศษที่สุดในชีวิต ว่าซั่น มอบดอกกุหลาบให้ครูเนย โอ้ย ตะลิโตน วันวาเลนไทน์ก็บ่ได้อยู่นำกัน พะนะว่านั่นน่ะ เป็นอีกครั้งที่ไม่ได้อยู่จับมือกันในวันพิเศษ แต่เธอคือสิ่งที่พิเศษที่สุดในชีวิต แต่ยังไงเธอก็คือคนพิเศษที่สุดในชีวิต พี่น้องเอ๋ย โอ้ย ตาฮักแต่หมาลาวก็ได้ พี่น้องเอ๋ย ครูเนยอยู่กับหมา ผู้บ่าวไปร้องเพลง โอ้ย มอบดอกกุหลาบให้ ตาฮักตาแพง เฮ็ดงาน เฮ็ดงานอีหล่า บ่เป็นหยังดอก โตคือคนที่พิเศษที่สุดของครูแมน โจกมาริโอ ตลกชื่อดัง CEO ชื่อดัง พี่น้องเอ๋ย แต่ว่าผู้สาวลาวผู้งาม ผู้งามเด้อ โจกมาริโอน่ะ พี่น้องเอ๋ย เพราะเธอมีแค่คนเดียว Happy Valentine Day เพราะเธอมีแค่คนเดียว Happy Valentine Day พี่น้องเอ๋ย ผู้งามจัง ข้อยอ่อนซ้อน ข้อยอ่อนซ้อน ข้อยอ่อนซ้อนผู้สาวลาว คู่ที่หลายคนอิจฉา แล้วก็หลายคนก็ขิว เทิงขิวเทิงอิจฉาพอปานกัน คู่นี่นะพี่น้องเอ๋ย ก็แล้วแต่เถาะ ว่าแต่เฮาฮักกันเนาะ แล้วแต่ผู้ใดสิรู้สึกจั่งใดเถาะ แพรวพราว แสงทอง กับซัน วงศ์สะท้อน แพรวพราวก็มาโพสต์ดิ ซันลงจากเวทีลิเก แพรวก็ง่วง ยืนรอที่รถจะกลับบ้าน กำลังโมโหว่าจะไปไหน ทำไมช้าจังเลย จะสูนแล้ว จะสูนแล้ว แต่หันมาเจอช่อดอกไม้ Happy Valentine Day ขอบคุณนะคะสามี ขอให้รักเท่าเดิม เติมเต็มและใส่ใจในทุกๆวันนะคะ รัก ว่าซั่น หัวใจแดงองตรง องตรง ผู้ใดก็อย่าว่าจั่งใดก็ตามซ่าง ขอให้ผัวเมียฮักกัน ส่ำนี้จบค่ะ เรื่องของคนอื่นก็ตามคนอื่น Happy Valentine Day ว่าซั่น อีพ่อดาบ ส กับอีแม่อิ๋ว โอ้ย บ่ตกเทรนด์เด้อ คุณพ่อคุณแม่น่ะ สุดยอด สุดยอดเนาะ เป็นคู่หัวผัวเมียต้นแบบ Happy Valentine Day พี่น้องเอ๋ย อุ้ย เกือบลืมอีกคู่หนึ่ง คู่นี้หลายคนก็อิจฉา LGBT ระหว่างผู้จัดการตุ๊กติ๊กน้อยกับใหม่ พัสลี พี่น้องเอ๋ย ก็งงๆ ทำไมถึงถามจังว่าอยู่ไหน ก็เขาเอารถมาเช็ค ขอบคุณนะครับ ปกติเราสองคนก็เติมรักให้กันทุกวัน แต่วันนี้พิเศษมาก จุ๊บปิ๊ จุ๊บปิ๊ จุ๊บหม่องใดเนาะ จุ๊บปิ๊ จุ๊บปิ๊เนี่ยพี่น้อง ผู้จัดการตุ๊กติ๊กน้อยสิจุ๊บปิ๊เด้อ สิจุ๊บปิ๊ ใหม่ พัสลี ส่งช่อดอกกุหลาบสีขาว ความรักบริสุทธิ์ แล้วก็มีเงินด้วยนะ มีเงินด้วยนะ มีลำโพงไหมอีกอันหนึ่งนะ โอ้ย สุดยอดพี่น้องเอ๋ย ส่งให้ตุ๊กติ๊กน้อย ก่อนหน้านี้ใหม่ พัสลีก็โพสต์เนาะ เพิ่นบ่ได้โพสต์ดอก เพิ่นเอารูปในอดีตตั้งแต่ 6 ปีที่แล้วมาแชร์ พะนะว่า ดอกไม้ไม่มี เดี๋ยวพี่โอนเงินใส่บัญชีให้นะครับ ว่าซั่น ดอกไม้ไม่มี เดี๋ยวพี่โอนเงินใส่บัญชีให้นะครับ ว่าซั่น พี่น้องเอ๋ย แต่บ่ได้โอน แล้วจัดเป็นกล่องไปเลย ไปพันพุ้นน่ะ อุ้ย สุดยอด สุดยอด พี่น้องเอ๋ย อีกคู่รักคู่หนึ่งที่กำลังสวีทหวานแหวว โอ้ย ข้อยหวงแต่เห็นรูปมื้อเช้านี่ พี่น้องเอ๋ย ขอบคุณที่รัก รักคุณ ว่าซั่น ผู้บ่าวพีพีส่งช่อดอกกุหลาบงามงามสีแดงองตรงมาให้น้องยูกิ กำลังสวีทหวานแหวว พี่น้อง โอ้ย อิจฉา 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 อิจฉาคนมีคู่เนาะ วาเลนไทน์เนาะพี่น้อง คนไม่มีสู้คู่ก็โอ้ยเนาะเฮ้ย หาเอา หาเอา ปีหน้าค่อยเอา เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ